ఆ వర్షాన్ని చూసినప్పుడల్లా నాకు అతనే గుర్తొస్తాడు. అది 1993వ సంవత్సరం. ఒక చిన్న పల్లెటూరులో మొదలైన ఒక ప్రేమ కథ అది. ఒకరోజు భారీ వర్షంలో బస్టాప్ దగ్గర తడుస్తూ నిలబడి ఉన్న నన్ను చూసి సైకిల్పై వచ్చిన అతను తన గొడుగును నా వైపు చాపాడు. ఆ రోజు అతను మాట్లాడిన కొన్ని మాటలే నా జీవితంలో ఎన్నో జ్ఞాపకాలకు ఆరంభమయ్యాయి. ఆ తరువాత వాన పడిన ప్రతిసారి మేమిద్దరం ఒకే గొడుగు కింద ఊరి మట్టిదారుల్లో నడుస్తూ తోటల్లో కూర్చొని గంటల తరబడి మాట్లాడుకునేవాళ్ళం. ఒకరోజు అతను నా చేతిలో చిన్న గులాబీ పువ్వు పెట్టి ఏమీ చెప్పకుండా నవ్వాడు. ఆ పువ్వే మా ప్రేమకి మొదటి గుర్తుగా మారింది. కానీ మా ప్రేమ ఎక్కువ కాలం సంతోషంగా ఉండలేదు. కాలం విడదీసింది. ఒకరోజు అతను ఊరు బదిలీ వెళ్లాల్సి వచ్చింది. అతను వెళ్ళిన రోజు కూడా వర్షమే. బస్ కదులుతుంటే కిటికీలోంచి నా వైపు చూస్తూ చేతిని ఊపాడు. నేను నవ్వడానికి ప్రయత్నించిన, కానీ కన్నీళ్లు ఆగలేదు. సంవత్సరాలు గడిచిపోయాయి. మన ఊరు మారిపోయింది. ఆ మట్టిదారులు కూడా మారిపోయాయి. కానీ మారిపోంది ఒక్కటే. అదేంటో తెలుసా? వర్షం. వర్షం మాత్రం ఇప్పటికీ నీ జ్ఞాపకాన్ని తీసుకొస్తూనే ఉంది. ఈరోజు కూడా కిటికీ పక్కన కూర్చుంటే ఆ వర్షాన్ని చూస్తుంటే నాకు నువ్వే గుర్తొచ్చావు. మన ఇద్దరినీ కలిపిన ఆ వర్షాన్ని చూస్తూనే ఈ ప్రేమ లేఖ నీకోసం రాస్తున్నా. నువ్వు ఎక్కడ ఉన్నావో నాకు తెలియదు. నన్ను గుర్తు చేసుకుంటున్నావో లేదో కూడా నాకు తెలియదు. కానీ నా జీవితంలో ప్రేమ అంటే ఏంటో నేర్పింది మాత్రం నువ్వే. మనం కలిసి నడిచిన ఆ దారి, ఆ గొడుగు, ఆ చిన్న పువ్వు, నువ్వు వెళ్ళిపోయిన ఆ చివరి బస్సు, ఊరి బస్ స్టాప్, ఇవన్నీ నా గుండెల్లో ఇప్పటికీ అలాగే ఉన్నాయి. కొన్ని ప్రేమ కథలకు కలయిక ఉండకపోవచ్చు, కానీ వాటి జ్ఞాపకాలకు మాత్రం ఎప్పటికీ ముగింపు ఉండదు. ఆ రోజు వర్షంలో మన ఊరి బావి దగ్గర మొదలైన మన పరిచయం ఇప్పటికీ నా గుండెల్లో అలాగే ఉంది. తెలిసి తెలియని వయస్సులో ఒకరంటే ఒకరం ఎందుకు ఇష్టపడ్డామో తెలియదు. కానీ ఇప్పుడు ప్రేమంటే ఏంటి అని నిజంగా తెలిసిన రోజు నువ్వు నా పక్కన లేవు. అందుకే మన పాత జ్ఞాపకాలన్నింటినీ గుర్తు చేస్తూ ఈ ఉత్తరం నీకు ప్రేమతో రాస్తున్నా. ఒక్కటి చెప్పడం మర్చిపోయాను. నీకు ఈ ఉత్తరం అందిన వెంటనే నువ్వు నాకు బదులిచ్చే ఉత్తరంలో నేనేమైనా మర్చిపోయినా మన చిన్ననాటి జ్ఞాపకాలు నీకు గుర్తొస్తే అందులో రాయడం మాత్రం మర్చిపోవద్దు. ఎందుకంటే అవి ఎప్పటికీ తీయని జ్ఞాపకాలే. కానీ ఒకటి నీతో మళ్ళీ మళ్ళీ చెప్పాలనిపిస్తుంది. మన ప్రేమ కథకి కలయిక ఉండకపోవచ్చు, కానీ మన జ్ఞాపకాలకి మాత్రం ఎప్పటికీ ముగింపు ఉండదు. నువ్వు నా జీవితంలో లేకపోయినా, నేను నీ జీవితంలో లేకపోయినా, ప్రతి వాన చినుకులో నిన్ను మళ్ళీ మళ్ళీ కలుస్తూనే ఉంటాను. అదే వాన చినుకులో నువ్వు మళ్ళీ మళ్ళీ నన్ను చూస్తూనే ఉంటావు. నాకు తెలుసు, ఈ ఉత్తరం నీకు అందిన వెంటనే నీ మనసు కూడా నాలాగే మన పాత జ్ఞాపకాలని గుర్తు చేసుకుంటుందని. నువ్వు ఎక్కడున్నా సంతోషంగా ఉండాలని కోరుకుంటూ ఇంతటితో ఈ ఉత్తరాన్ని ముగిస్తున్నాను. తిరిగి నీ ఉత్తరం కోసం అదే వాన చినుకుల్లో ఎదురు చూస్తూ ఉంటాను. ప్రేమతో నీ వాన చినుకు. సో చూసారు కదా, 90స్లో ఉన్న అందమైన ప్రేమ కథ. ఐ హోప్ ఈ వీడియో మీకు నచ్చిందనుకుంటున్నాను. వీడియోని చిన్న లైక్ చేసి ఛానల్ని సబ్స్క్రైబ్ చేసుకొని
మీ సపోర్ట్ అందిస్తారని కోరుకుంటూ ప్రేమతో మీ వాన చినుకు.